Smoking causes cancer. Consumption of alcohol is injurious to health. Be safe, don't drink and drive. Belai no uanama singsa haino hai chini dophani TV mangpili o kasai phaikha chwng koktwmani bisingtwi. Haino hai sawi mankha Bisramganj SP office ganda laharo bus bai Bolero malkhung dadak sidak thuthai laiwi jagao no sago khoroksa thwiwi tei langma chowi thangmani chwng sawi mankha. Bolero malkhung twijago rod twijak hwnwi chwng sawi mankha. Mai khe dadak sidak thuthai laimani uano jagao no khoroksa langma chowi thangkha tei khorokdok belai no sago dukhu mankha. Mai khe khobor manwi o amchaini brindiyarok thangwi sokmani yagulo jara dukhu mannairokno twrwk twrwk karimani tei oroni sak dukhu mannairokno GB hospital o refer rohorjakha tei sak kaham khlainani bagwi tei oro jagani brindiyani adong song tamo kok sakha khwnai naijagwi chini mangpili belai no uanama. আপনি এই বাসের ভিতরে আসলেন? বাসটা কই যেতে হয়েছিল? বাসটা যাইতে হয়েছিল আপনার ওই বিশালগড়ের দিকে আর কি। আপনারা কই থেকে উঠছিলেন বাসটা? আমি উঠছি, আমি স্ট্যান্ডের থেকে উঠছিলাম, স্ট্যান্ডের থেকে। বাড়ি কোন জায়গা? বাড়ি তো এইচডিবি, ওই আমার স্টাফ আইছে, বুঝছেন? এইচডিবি বিশালগড়, এইচডিবি। এটা সিসরিমাই এস অফিসের সংলগ্নে, হ্যাঁ, একজন মারা গেছে, চার পাঁচজন ইনজুরি আছে। বহুত কষ্ট হয়েছে। বাস গাড়ি আর tata, Bolero tata আইস। টাটা আইস। হ্যাঁ, বহুত কষ্ট হয়েছে বাই করতে, 2 ঘন্টা লাগছে বাই করতে, 2 ঘন্টা অপারেশন করতে। বাসে আর? বাসে আর বোলেরো গাড়ি। মালের গাড়ি? মালের বোলেরো গাড়ি। একজন জায়গাতে ছিল? একজন স্পট ডেড। আর পাঁচ ছজন ইনজুরি আছে। ঠিক আছে? বাড়ি কো? আগরতলা যে বিশাল। কই থেকে আইছে? বেলুলিয়া। হ্যাঁ? বেলুলিয়া। কেমনে হইছে? মালগাড়ি ব্রেক, মারুতি গাড়ি ব্রেক মারছে। বাড়ি কোনখানে? আগরতলা? হ্যাঁ? আগরতলা কোন জায়গা? জিবি। আমরা নতুন বিওসি, এসপি অফিসের মাঝামাঝি এই ঘটনাটা হইছে। তো সঙ্গে সঙ্গে আমরা গেছি, গিয়া দেখি একজন তো স্পট ডেড হইয়া গেছে গা। আর বাকি ইডিরে আমরা খুবই অবস্থা খুবই খারাপ। বাকি কয়জন? বাকি তারা ছয়জন। ছয়জনরে তারা আমরা বিশ্রামগঞ্জ হসপিটালে নিয়ে আমরা পৌঁছাইছি। যে মৃত হইছে, সেটারও আনছেন ডেড বডি? হ্যাঁ, সব আমরা ডেড বডি সহকারে নিয়ে আইছি। এখন কি করা, মহন তো আমরা পাবলিক তো এখানে অনেক জড়ো হয়ে গেছে গা। গাড়ি গুড়ি মানে বহুত যেন। বলেরো গাড়িটা কি রড আসলো এটার হ্যাঁ, ভিতরে? রড আছিল, এটার ভিতরে রড আছিল। আর এটা হইছে গা ড্রাইভার বাস। আটকে গেছিল। হ্যাঁ, ড্রাইভার খুব অবস্থা খুব ভয়াবহ। আর ড্রাইভার তো লাগি গিয়েছে, ড্রাইভারে আর এক গাড়ি দিয়া ধাক্কা দিয়া এরপরে এই গাড়ি থেকে এটা বাইর করা হয়েছে। আর খুব যে খারাপ। মারা গেছে, এটা কি বাস গাড়ির ড্রাইভার না? হ্যাঁ, যে বাস গাড়ির ড্রাইভার না, বাসের ড্রাইভারের পেছনে যে মারা বইছে, হে মারা গেছে। এর পরিচয়টা পাওয়া গেছে নি? হ্যাঁ, এর পরিচয়টা আমরা পাইছি না, এর তো ডেড। আপনারা কোন ফায়ার সার্ভিস? আমরা বিশ্রামগঞ্জ ফায়ার স্টেশন।